ตัวใหญ่นะ 35 แล้ว ตัวน้อยกับตัวใหญ่ราคาต่างกัน แม่นบ่ซะโต ตัวน้อยมันได้หลายก็ได้อันนั้นแน่เพิ่นว่า เออ ตัวน้อยแฮงเท่าใดแฮงแพง 10 ขีดบ่ โลหนึ่ง 10 ขีด บ้านข่อยเอิ้นน่ะ แม่นแหละ มันได้ไปตัดได้ตัวนี้ได้ หมายใช่ไหม ยับไปแน่ ยับไปอีก เออ เยี่ยม สูงมาอีก ไขให้พร้อม เอายับไปแน่นอนนะ กล้วย ได้มา ขึ้น เอาขึ้นตึกเลย เออ เฮ็ด ได้มาแกงบ่นะ มันขึ้นบ่นั่นเด้ มันก็จะเผื่อไว้นิดนึงทางนี้ ได้ได้ได้ ให้เขาก่อน ลงมาล่างคือหรือว่า เขาจะเผื่อไว้มันขึ้น สบายดี สบายดีพี่น้อง นี่เบาอีกก็อยู่ที่อันเฮือนเจ้าเทืองพี่น้อง ลุยงานต่อ ไปเบิ่งกัน เอ้ย สบายดีลุง มาแต่เช้าบ่เช้านี่ เช้าก่อนข่อยบ่ 7 โมง อ๋อ กินข้าวอยู่พี้อีกบ่ บ่ เออ ดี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  แม่สิไปเอาไม่เท่าพูด โอ้ย มันทับเด็กน้อยได้นี่ อ๋อ บ่มีไม้แป้นจับ แล้วก็ตอกเหลี่ยมๆ บ่มีเลยตะปูแป้น ฮะ ตะปูแป้นบ่มี ปูชิบบ่มีบ่ เบิด ตอกตะปู แต่ว่ามันเอาไว้นี่ยากแตก ตะปู 10 ตะปู 8 นี่ เอาจับเลย ครับ จับตอนนี้ จริงบ่ได้เนาะ บ่กล้าสิแบบมาใกล้เนาะ เบาไฟมานี่ ต่างจะหลีกแล้ว สร้างเวียงกันจน โอ้ย โอ้ย เฮ็ดหยังก็บ่ถืกเนาะ ตำไม้ตำตอกตะบึด โอ้ย บ่ว่าเด้อ จากว่าถ้ามีผู้ติผู้ชมนี่งานมันสิละเอียดขึ้น แนวมันแล้วเอา เพราะว่าเฮ็ดต้องระมัดระวังเด้บัดนี้ ก็ระวังคือเก่าหั้นแหล้ว แต่มันก็ละเอียดส่ำเก่าหั้นแหละ ระวังตำไม้ตำตอกเด้เพิ่นน่ะ มันค่อยมาน่ะ ใครเนี่ย เจ้าของเฮือนเพิ่นช่อยเนาะ แน่ๆ แน่ ๆ เพราะว่าทางเจ้าของเฮือนเพิ่นสิมาช่อย เป็นไดบ่แล้ว พี่น้อง มาช่วยนำ เฮ็ดบ้านหลังนี้มัน บ่ยากดอกตะปูหั่นน่ะ ตะปูบ่ได้อึด มันเครื่องคุทางนี้ท่าน ใส่ ตะปูหลายอยู่แล้วตะปูอะ พออยู่บ่ตะปูตอกเวลานี่ ได้คุกนี่แหละ บ่พอ ก็ซื้อ 3,000 ก็พอแล้ว บอกเขาเบิ่งไงเด้อ ไปนะแม่ ออกเอานะลุงกระปูนะ ไปสิออกเอากระปูนะ มันจังจักตะปูนะ ให้ลุงเนื่องก็ได้ออกเอานะ เดี๋ยวให้รถ อันเพื่อเอาไปซื้อ สองพอดีเลยเนาะ เพราะเอาไปเอารถ ห้านเวียดนะ เอาไปเอารถ เดี๋ยวว่าแจ้งเขาจะมอบ เจ้าอยากได้อะ มันหยังก็เอาที่เครื่องมือนะ เพราะว่าข่อยแว่จ่ายอยู่แล้วตอนแลงนะ ข่อยเมือข่อยก็แว่จ่าย นี่ 2,000 มันจะพูดเป็นแป้นบ่ โลนึง โลนึง กูชิดบ่ จะแต่งนิดหน่อยย่างเอาไปเอารถก็ได้ กูมีคำตอบ กูชิดกูมี เอาตะปู 8 กับตะปู 5 นะ ปู 8 แล้วก็ตะปู 5 ปู 8 โลนึง ปู 5 โลนึง เดี๋ยวได้ได้ ปู 5 โลนึง ได้เลยเป็น อันนี้จับตะปูนะไปให้เขา เอาตัวนี้โลนึง เอาตัวนี้โลนึงว่าสิ บอกเราตะปู 5 บอกตำรวจเชียวเอา 8 โลนึง 5 โลนึง นั่นเขาลืมมานะ ขาดให้เด็กน้อยเอาไปเอาพี่น้องเนาะ ขี่รถถีบไปเอา เอาพี่น้องเอ้ย บอกแล้ว ช่างกำลัง ขี่รถช่างเวียงก็ได้ ฮัลโหล ตอนนี้ช่างพี่น้อง ให้ช่างเอาไปเอาเองพี่น้องเอ้ยเนาะ เพื่อความมั่นใจ เพราะเพิ่นฮู้ว่านั่นเด้พี่น้อง ปูก็โล 30 พัน โล อันตัวนี้จักโลเท่าไหร่แล้วตัวน้อย ตัวน้อยเนี่ยมันแพงกว่าตัวใหญ่นะ 35 แล้ว ตัวน้อยกับตัวใหญ่ราคาต่างกัน แม่นบ่ซะโต ตัวน้อยมันได้หลายก็ได้อันนั้นแน่เพิ่นว่า เออ ตัวน้อยแฮงเท่าใดแฮงแพง 10 ขีดบ่ โลหนึ่ง 10 ขีด บ้านข่อยเอิ้นน่ะ แม่นแหละ มันได้ไปตัดได้ตัวนี้ได้ หมายใช่ไหม ยับไปแน่ ยับไปอีก เออ เยี่ยม สูงมาอีก ขให้พร้อม เอายับไปในนั้นนะ รวย ได้บ่ฮะ ขึ้น เอาขึ้นตึกเลย เออ เฮ็ด ได้บ่ แจ้งบ่นะ มันขึ้นบ่นั่นเด้ มันก็จะเผื่อไว้นิดนึงทางนี้ ได้ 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 ให้เขาก่อน ลงมาล่างคือว่า เขาจะเผื่อไว้มันขึ้นมาคุ้งได้ทางนั้น อย่าบอกนะว่าไม้แผ่นน้อยแผ่นใหญ่อีกนะ คือแม่ ไม้แผ่นน้อย โอ้ย เดี๋ยว ไม้ไม่ใช่แผ่นน้อยแผ่นใหญ่ มันพอดีกันอยู่แล้วไม้ ทางก็ว่าประตูอะ ว่าแต่ตัวนั้นแล้ว มันผิดติ มันลุ่มผิดติ มันลุ่มขีดผิดติ มันไปขีดนี่ เอ้ย เท่าไหร่น่ะ เดี๋ยว 2 เซน ก็บากสำนั้นแหละ 2 เซน จักแล้ว แม่นบ่ สิหลายแท่ง 12 กู เฮ้ย บากอยู่เท่า แทกแบบไปแทกกันแล้ว แบบจะแทกนะแล้ว ข่อยแทกแบบนี้ก็ เออ ถืกแล้ว ถืกเลยได้ข่อยเห็น บากเซนน่ะ 6 เซนน่ะ เอาทางได้นี่ ผมคืออยากจะรีบใช้เที่ยงนะ เดี๋ยวมาใกล้อะ ใกล้อะ แบบนี้เอานี่ยาวกว่าคนรถ เกี่ยวบ่เกี่ยว พวกพี่เบิ่งแล้วกว่าก็ เอามานี่ ไปแน่แต่เราไม่ แค่นี้พี่น้อง เออ แค่นี้แหละ แค่นี้ต้อง เอ้า มี ลุงคำดีกินน้ำเย็นบ่ มันไม่กินน้ำเย็น บ่กล้ามาเลย เพิ่นบ่กล้ามากินน้ำเย็น เพิ่นบ่กล้าเข้ากล้องว่าเป็นอะไร ใช่บ่รอดอยู่ มาได้ไหม มากินน้ำเย็นนะลุงคำดี อ๋อ ยังไม่ นี่ก็ทางมาแล้วเนาะลุง 6 ครึ่งนะ ข้อยไปกินเฟออยู่ไทย ถ้วย 60 บาท ได้น้อยหนึ่ง โอ้ย เศรษฐกิจอยู่ไทยก็บ่แตกต่างกับลาวเลย บ่ให้กินก็กินแถวนี้ แถวใกล้ๆ ติดกับลาวนี่จ๊ะ เออ ลงไปกินไกล ๆ มุกดาหาร แถวสุราษฎร์ธานีพุ่นบ่ แม่แถว เจ้าอย่าว่าคำไทย มื้อนี้ข้อยได้ไปฮอดไทยมาแล้ว เจ้าไปมุกดาหารใกล้กับลาวนี่มันก็ ข้อยไปที่อ้อแอ้เพียง จำลาวแล้วหมดแล้ว เนาะ จำลาวแล้วเจ้าไปลองเบิ่งกัน เจ้าไปง่ายๆ นะ เจ้าสิลอยน้ำข้ามบ่ ว่าจำลาว เขาจับหัวเจ้าได้ ไปเจิมๆ เจิมๆ ไม่เข้าใจไปลาดเนาะ เออ ไปสิจ้ะ เอ้า เอ้า เฮ็ดหยังจังเวียงเดี๋ยวนี้ เอ้ย เอาเลย จับสิหยังก็ว่าให้มันโค้งไปทางนั้นสิคุณ โจ้ เดี๋ยวนี้สองแผ่นก่อนน่ะ เฮ็ดด้วยสติได้ เฮ็ดบ่ให้มันอันตราย เฮ็ดงานนะ เฮ็ดอันนี้สติเนาะ มันอันตรายผิดพลาดมาแหละ งามก็แม่น แต่ว่าต้องมีสติในการเฮ็ดงานนี่ บุกบัดหลายอย่างมันผิดพลาดสิมา อ๋อ เฮ็ดกับเครื่องใช้ไฟฟ้านี่มัน บัดสิบ่มีสติก็ย้อนจับกล้องใส่แล้ว เราว่าอะไรนั้นแฮงมีสติตัวนี้ เพราะว่าย่านมันผิดพลาดเด้ มันก็ต้องมีตัวนี้มันให้มีสตินะ เขาบอกระมัดระวังไง คันข้อยติดเวียกแล้วข้อยสิโทรหาไอ้กำไพบาดนี่ ไอ้วัดตรวจสอบด่วนแล้วก็ เก่งแฮงไอ้กำไพ ข้อยเอาช่างโต้รุ่นปีบ่เป็นนะ ย่างบ่ได้นะ ย่างบ่กล้าเท่านั้น นักตรวจสอบในตำนาน ย่านบ่อนแหลนบ่คักบ่แน่เด้ เว้าก็ต้องเบิ่งนำกันนี่ อย่าถิ่มแบบเด้อ อย่าถิ่มแบบเด้อ จับมันมั่นเด้ เอาล่ะ เด้อ จับอยู่ อย่าให้มันหลุดเด้ อุ้มขึ้นมาเพียงบัดนี้ ยังบัดนี้ครับ มาแล้วมาให้ โอ้โห ลูกนี่ โอ้ย โอ้โห ตัวน้ำแต่เด้อพี่น้อง ใกล้แล้วพี่น้อง โหดว่าคน ว้าว แค่ยังแถวเวียงนะ เกิดมาได้ของนี่ได้ของตัวนั้น มันนี่ยิงยาวบ่ เจ้าคือบอกยิงยาวไปตัวนั้นให้มันแล้วโลด บ่ได้ มันได้หาเฮ็ดห่างเฮ็ดหยังใส่มาดูดีเด้ มันยืดได้บ่ถึงแน่เนาะ มันยืดบ่ถึง มันต้องหลายคนจับหลาย ให้ช่างโต้มันจับเหล็กยิงเหล็กตามขอบตามนี่มันแล้วก่อน เออ คิด เครื่องแบบนั้นก่อน อ๋อ นี่ได้เฮ็ดมาเลยไปเดียวรถทั้งนั้นแหละก็มาเฮ็ดทั้งนี้โน่นทั้งนี้เลย คือบ่เห็นงัวเอาเฮ้ย เห็นงัวเอามันยากได้งัวน่ะ เป็น มันยากงัวเนาะช่างโต้เนาะ มันกินเก่งได้งัวน่ะ กินมื้อเป็นพุงมันใหญ่แท้ไอ้งัวเด้ ทุกข์เด้ มีงัวน่ะ โดยช่างเวียง มันดีจ้ะ บ่เห็นว่าอะไรโทรศัพท์เขาอยู่ไทย เอาหัวโหลดมานี่ หัวโหลดมาจากไหน หัวโหลดนี่ ลงไปกิน ลง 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 ลงนั่ง ลงนั่ง แม่ โทรศัพท์เขาขายงูมันขายยากเลย ขายยากแล้ว ขายมาน่ะง่ายติ ใหญ่เลย พุงใหญ่กินหลายงัวน่ะ มาใช่ไหม กินมื้อเว้นได้ บ่อยากกินนะ มากินแล้วอยู่ป่าอยู่ ขายมาแบบขายคราวเดียวนอนนี่อยู่ก็มีคนมาหา นี่อยู่ก็มีคนมาหาเนาะ ขายงัวบัดเลาะขายก็เมื่อย เจ้าขายยังมีผู้มาซื้อ ขายงัวน่ะ ว่ามาเป็นตัวนั้นได้พี่น้องเอ้ย มานี่คือมามันนี่กะ บ่ได้แม่นได้มากระดึบกระดึบ มาได้จ้ะ มาแห้งๆ นี่ดิ เป็นแห้งไอ้ตัว เออ อันนี้เนาะ เพิ่นจังว่าว่าคนเป็น เออ ติดจ้ะ อันนี้บ่ได้ยิ้มได้เวียง คันว่างอกแน่หน่อยหนึ่งนะ เริ่มเบิดฤทธิ์แล้วว่ะ ยังแช่ไว้อยู่บ่เดี๋ยวนี้นะ นี่แช่ไว้ตัวหนึ่ง ย่านไผลักกินนะ ย่านไผลักกินนะ เว้านะ เลี้ยงมากิน แม่นบ่ คันยามไข่มดแดงนี่หมอจะจ้อยน้องเจ้าน่ะเนาะ เก่งแฮงเนาะ โดย หมอยังถือหมอน่ะ หมอโกะสิ หมอโกะเนาะ เก่งแฮงหมอน่ะ โอ้ย คนหัวโลด น้องหวานนะ เอาหาเจอเลย ไปไป ให้อ้ายมันหันเนาะ คนหัวโลดมันเอาน้ำเถอะ เก่งแฮงจ้ะ ลง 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 ลงล่าง ลงล่าง จะหน่อย อันนี้จิตกใช่นะ ให้ไปทางโต๊ะ ให้ไผ ให้เด็กน้อยอย่ามาในพื้นที่ก่อสร้าง จะหน่อยจะเป็นโทษได้ ว่ามันเอากล้องจี้อยู่เด้ ไปใช้เลยดิ เอาเลย เจ้าอยากใส่เลี้ยงหลักกิน แม่น เขาเอาอยู่เด้ แก๊ปซี่ แก๊ปซี่ เดี๋ยวไปเก็บเป๊ปซี่เนาะ แม่น ย่านใส่เลี้ยงหลักกินเป๊ปซี่เนี่ย ขวดหนึ่งเชื่อมไว้ตู้เย็นนี่นี่ เริ่มมีความรู้สึกว่าแนวใดล่ะ ตอนนี้ ที่ใจของเจ้าหั่นนะ ห่างไกลแล้ว โตสั่ง แต่บ่นะ ใจของเจ้านี่เห็นเขาควงสองบาทเดียว สมมุติว่า เอ้า โอ้ อัน พวกจับใจ ไม่ได้บอกเลยดิ พวกชอบเถียงกัน ยาเขาแล้วเนาะ เขาเก่งเนาะ แม่นเขาเก่ง เดี๋ยว เขาเห็นบ่ได้คือเขาเนาะ แม่น โอ้ย เขาเก่งไง แม่นแหละ ช่างโต้ว่าเขาเก่ง เออแล้ว เขาเก่งอะ เขาควงสองอย่าง เขาเก่ง จะตัดสองอันใช่ปะ ตัดได้อีก เดี๋ยวคือเสาเวียงเนาะ ขึ้นมาจะสองอันรถ หมดแล้ว อันเดียวนี่แหละ เอาตัวลุ่มเป็นแบบซื้อ ไผขี่รถบ่าวจ้อยเดือนหนึ่งแต่เติมน้ำมัน 100,000 อะ บ่แพง ว่าจะว่าเติมน้ำมัน 100,000 พอขี่บ่ เฮ้ย ไอ้กำไพบอกกับพ่อแพทย์นี่ เอ้า แล้วจะอะไร แล้วจะอะไรนะ เติมน้ำมัน 100,000 แล้วอะ แล้วมีเงินเนาะ แล้วบ่มีเงินแถมก็ถึงขายแล้ว ข่อยจะ ข่อยว่าง ข่อยจะโทรถามให้รู้เรื่อง บัดข่อยว่างนี่ ข่อยถามว่า พ่อแพทย์เติมให้เจ้าหลายไปแล้ว ลำแสนนี่แล้วอะ ว่านี่แหละ อ่ะ กูเข้าไอ้โต เดี๋ยว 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 เข้าเลย บ่ถึงเลยน่ะ เออ บ่ถึง ยังบ่ถึง ไผเอาสีติดหน่อยหนึ่งอะนะเวียง โอ้ย มันสีมันหยาดลงแต่นั้น สิใช้ได้บ่ ได้อยู่ ซ่ำนี่มันสิค่อยขูดๆ ออกมานี่มันก็ได้แหละฮะ เออ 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 มันมีปัญหา ตอกซะนะ ขูดก่อนได้ขนาดนั้นแหละ ข้างในได้สามอย่าง แต่ว่านั่นแหละ เอาสิ เราลืมแต่มาหลอกได้ มีบ่คนขี่หนึ่งนะ เติมเท่านั้นน้ำมันนะ โอ้ยเนาะ อันคุยเติมน้ำมันอยู่ดี ไอ้กำไพเรามาเล่าคืนพ่อแพทย์พี่น้องเนาะ ผักจักแม่นบ่มีนี่ก็ได้ บ่ลิกะ จักแม่น จักไอ้กำไพใส่ร้ายพ่อแพทย์หรือจังใดแล้วเดี๋ยวนี้ เฮาต้องถามให้รู้เรื่องมื้อหน้านี่ โทรถามรถ โย ไอ้ต้อเจ้าไปเหยียบไปเหยียบมา มันหักได้หาไว้แนบได้น่ะ ตัวไหน ตัวขาวของเจ้าฮะ โอ้ แรกๆ ได้ตัวไหน เสียได้เหยียบไปนั่งซะน่ะ เหยียบเอา เอาไว้นะแม่ คือมีสีที่แท้นี่น่ะ โอ้ ต้องได้เสร็จแล้ว บอกคือมีสีที่หลายแท้นี่ บ่หลาย จะมีค่อยหัก แก้เอาก่อนวะ แก้เอาก่อน แก้เอาก่อน มันหลาย มี อ๋อ มันตำเฮ็ดได้ก็ได้ ค่อยนั่งเวลากินข้าวอิ่มก็ได้นะ บอก ไปทางลุ่มแล้วบ่ได้แทกปากไปทางลุ่มนะ ปาดได้นะ ปาดอยู่ ข่อยกำลังสิหมาย หมายไหม พ่วงกันพ่วงกันแท้ บ่ได้เลย ต้อง ละเอียดบ่ ละเอียดได้ตัวนี้ ใครข่อยมาเลย โอ้ เจ้าบ่เฮ็ดละเอียดบ่ได้ ช่างก็มี ไผอัน โบนัส ไผขี่รถบ่จ้อยเดือนหนึ่งนะ บ่จ่อยให้แล้วขี่รถเราเนาะ ก็บ่จ่อยให้แล้วขี่เนาะ ช่างต้อ โดนข่อยเลย เก่านี่แหละ ก็บ่จ่อยแล้วขี่ ไผอีกที ว้าว เติมเท่าไหร่ล่ะเดือนหนึ่งเอา บ่จ่อยเติม บ่จ่อยเติม 100,000 เออ รถเราประหยัดแฮงดิ เดี๋ยวตะขี่จะได้เลยว่ะได้เลย แบบจนบ่ได้ไปใส่บ่ คันข้าพ่อแพทย์ชวนไป จนบ่ได้มาฮอดน้ำหมู่เด้ อยากมาก็บ่ได้มา อยากมาก็บ่ได้มา พ่อแพทย์ว่ามื้อนี้ว่าสิมาอยู่เด้ พ่อว่า แล้วพ่อแพทย์ว่าได้ล่ะ พ่อแพทย์ว่าไปหาผู้สาวก่อนมา เออ ไปหาผู้สาวไปบ่เถอะ เออ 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 ก็เลยบ่ได้มาจ้อย มื้อนี้นะ มากันเด้ มาแยกกันอยู่นาทรายนี่ มาข่อยนะ เจ้าละมาผู้เดียว ข่อยละมาผู้เดียว เพิ่นไปพุ้น เพิ่นไปนาเทิงพุ้น ข่อยละมาพี้ ปกติถ้าเจ้าน่าสิฮอดก่อนข่อย คันอยู่เซโน ถ้าเจ้าเฮ็ดหยังอยู่ คือไง พาบ่าวจ่อยไปหาเปลี่ยนเสื้อ ซื้อเสื้อมาแล้วสิแตกเลย บ่เอานี่นะ ว่าไปเปลี่ยนใหม่นี่นะ เขาให้หัวได้แบบนั้น เขาให้แล้ว เขาเจ้าให้เปลี่ยนอยู่ อุ้ย เป็นจังนะ ช่างเวียงก็จับดีๆ แต่ว่าช่างเวียง ย่านนี่ข่อย บัดนี้นะข่อยสิไปใกล้บ่ได้บัดนี้ ใช้มอลิงไปใช้นี่ ฮะ มอลิงไปใช้แล้ว มือส่งแล้ว วันนั้นมอลิงนะ น้ำมอลิงมาจับอีก ไปแล้ว ลงแล้ว เอิ้นหมอมาอีก เอิ้นมอลิงมาดู ไปเข้าไป อาลิง อาลิง ขึ้นมาจับซอยแน่ ครับ จับ เฮียบอสชวนลงตารางเลย อาลิง เอ้า ไผสิจับฉบับนี้ นั่งทะลิงมาอีกแล้ว ต้องแนะนำผู้หนึ่งได้มานะ เป็นหนึ่งคน นำหมอน้อยนั่นมา เฮียบอสลงไปถามความรู้สึกอยู่ตารางพุ่นเพื่อนที่แล้วเนี่ย บ่ เอาหมอหนึ่ง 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 ปั่นมาหมอหนึ่ง ไปเรียกไปเอิ้นเอานี่ มันมีสองหมอเนาะ สามหมอเนาะ นั่น หมอนี่หมอบ่คือกัน ป้าหมอหัวโล้นเอามาให้ไอ้บอสนะ ป้าหมอหัวโล้นทำบอลบ่ เป็นแห้งแท้นี่ ฮุบมาแต่สามแต่สี่นี่ เรียกไว้เลย ได้แต่ป้าตลอดนะ สองคนทำ ได้อยู่ดอกเนาะ ฮะ บ่ถึกเด้อฮะ บ่ถึกฮะ ให้มันถึกเส้นได้ พ่วงอยู่หั่น ทั้งนั้นตกใจ ตกใจจนหัวจะตำไม้นั่นนะ ไอ้กำไพเราบ่ได้สนนำเจ้าเด้ เอากล้องจับเอาโลดเนาะ เราให้เจ้าดีเด้อ จี้เอาโลดได้ข่อยนะ ช่างต้องให้อยากแก้ แก้ตลอด อยากได้โบนัส ไปใหญ่เบิ่งโบนัส แก้เรื่องแก้ เรื่องแก้อยู่เลย ได้แก้ได้ยังขึ้น หางเผิงได้แก้แล้วบ่ แม่น โบนัสก็บ่ได้บัดนี้ หางเผิงก็บ่แล้ว ให้ของเจ้านะ ของเจ้าได้ตัว ได้ตัวของใคร อ้าว เล่นค้อนช่างกันจ้า เนาะ ค้อนช่างต้อได้ ว่าเก่งนะช่างต้อเนาะ เก่งแล้ว เอ้า สิถามช่างต้อแบบนี้เลยแล้วกัน ไผอันขี่รถบ่าวจอยน่ะ ว่าคือว่าได้ยินไผวะ บ่แพ้เนาะ ไผเล่านะ เติมน้ำมันเส้นเดียว ขี่เป็นเดือนละ คือประหยัดแท้ รถบ่าวจอยประหยัดแฮงเนาะ ตั้งแต่เริ่มฝนตกแล้วว่าเพิ่นขี่น่ะ โอ้ย ขับได้ก่อนเนาะ รถประหยัดไปเนาะ เออ บ่แม่นไอ้กำไพมาใส่ร้ายบ่แพ้เด้อคักอันนี้ ตัดดู คราวเดียวก็เบิดแบตแล้วตัดดูเนาะ เอาเทื่อละแผ่นก็ได้นะ ใจเย็นนะ มันจะงามเลย ใจเย็น ใจฮ้อนได้ เฮ้ย แม่นความช่างอยู่ อันนี้ก็ได้ ไอ้กำไพ เฮ็ดเทื่อละอันเพิ่นว่านะ อีกเส้นหนึ่ง เหลือไว้ อยู่มันก็เบิดแล้วแบต เฮ็ดแบบนี้ ตัดอีกแล้วเด้ เนาะ เด้ ตัดอีกแล้วบ่ ตัดอีกแล้ว ตัดอีกแล้ว สาม บ่ได้ น้าต้นอยู่นั่นนี่ ว่าแล้ว สามเทื่อเลย ว่าวันนี้จะได้ทวงช่างบ่ได้ โอ้ นั่นน่ะ ทวงช่างบ่ได้ยินแล้วมักนะเจ้าเนาะ เขาบอกมีคนทวงช่างบ่ได้ยิน สามเทื่อเลยได้ แค่เดียวนี่เป็น แบบ อย่าทิ่มแบบ อย่าทิ่มแบบ เข้าแล้วของเจ้าเนาะ เจ้าคือตัดหน่อยเดี๋ยว โอ้ย ตัด โอ้ย สำลุงบาดนี่ ให้ข้อยอยู่หั่นแหละ น้าอยู่ได้หั่น เส้นตัวนั้นอยู่ 48 ตัวนั้นอยู่ เออ เทื่อหน้าก่อน คือตัดได้แค่สี่เทื่อเลย เอาออก ตั้งให้หน่อย แบต ให้มันพอดีแฮงหั่นนะ เนาะ เดี๋ยวตัดคู่แพทย์แน่นอน เบิ่งนี่เนาะ เบิดแบตอีกแล้ว ต้องเอาเลย แม่นอีหลี แสนหนึ่งทีเดือน กะอีหลีขับพร้อมได้ บ่ได้ขี่ซื่อได้ แนวมันแล้ว ขับพร้อมมันบ่ ขับพร้อมได้ พามามันบ่ ขอได้เลย อ่ะ โอเค บัดนี้พี่น้อง บ่าวลีสิขอตัวก่อนเด้อ ฝากพี่น้องกดไลค์กดติดตามคือเก่าพี่น้องเอ้ยเนาะ สบายดีเบิดสู่ทุกคน ไว้พ้อกันคลิปหน้านี่แหละพี่น้องเอ้ยเนาะ